흔히들 누군가 코를 골면서 자면 쟤는 코까지 골면서 잘 자네 라고 표현하곤 하는데, 이는 코골이에 대한 매우 잘못된 이해입니다. 코를 골면 뇌에 산소가 원활하게 공급되지 않아서 아무리 자도 푹 잔 것 같은 느낌을 받기가 어렵고 피로도 잘 회복되지 않는데요. 뇌는 잠을 자면서 쉬어야 하는데 휴식에 절대적으로 필요한 산소가 제대로 공급되지 않기 때문에 한참을 자도 피곤한 것입니다. 따라서 누군가 코를 골면서 자는 모습을 목격하게 되면 잘 잔다고 감탄할 것이 아니라 그 사람의 건강을 걱정해 주는 것이 맞습니다.